কটাই ভাই, আমার কথা কান্দা মানিলাও ভাই। তুমি তো আমার সকল কথা মানো। দেখা যাচ্ছে একলা নু ই ছাগল ফারে সেন্টিতায় পারতায় নায়। দূর রে বা তেরা মিয়া, তুই বুঝতে নায়। বাড়িত আইয়াও আমারে দুষিলাইবো। কইবো 2 দিন যাইতে না যাইতে গিয়া আনিলাইলাম, আরো লাম্বা অইবো। ভাইসাব, তুমি যাইতায় কেনে আনা? তুমি গেলে তো তুমার ইজ্জত থাকবো নায়। ভাবি হিসাবে তো গিয়া আমিও আনতাম পারি। এলাকার ভাই হিসাবে আমার তো একটা কর্তব্য আছে না নি? অউখান হাছা। তবে আমার বউরে যে আনতে যাইবে, মানষে দেখলে কিতা কইবো? মানুষ কার হালা লাগে বা ভাই, কও চাই নি? সমস্যা তুমার, হ্যাঁ? সমস্যা অইলে তুমার অইতো। তুমি মানষর কথা চলতায় নি, কও চাই? আগে কইলে আমার বউরে আনাত গেলে ইজ্জত যাইবো, মানষে দেখবো। আর অখন তুই আনাত গেলে কইরে মানুষ কার হালা লাগে। ভাইসাব, আমার মনো অয় আপনে আমারে সন্দেহ কররা। সন্দেহ করইন না কেনে? ব্যাপার অইছে, ভাবির লগে যেন, ভাবিরে লইয়া আইমু, এক লগে যে রিস্কাত বইমু, বুঝছইন নি? আমি চেষ্টা করমু, তান শরীরর লগে আমার শরীর লাগতো না, বুঝছইন নি? আচ্ছা, ব্যাপারটা অইছে এই বিশ্বাস। বিশ্বাস অইলো কি সবচেয়ে বড় বড় জিনিস। এই, তোর কথায় আমি ইউনিয়নর নির্বাচনো খাড়াইয়া ফেল করছি। আস্তা ইউনিয়ন অইলো 13,000 ভোট। আমার বাক্সর মাঝে পড়ছে 113টা। ওই রে বা ভাইসাব, ওই, ওইখান হাছা কথা। ও ভাইসাব, মনে কইছিলাম আফাড়ার ফাইকার হকলে একটা ভোট দিছে না রে বা ভাইসাব। চুপ, বেইমান হানর। কইলি নু তোর বাড়িত 170টা ভোট। মাথা পিছে নু আমার গেছ থাকি 1000 করি নিলে। ইগুন তোর হিসাব কই? ভাইসাব, না, না, ই 170টা ভোট আপনে পাইছইন। আমার আতে যখন টেকা দিছি, তারা আপনারে ভোট দিছে ভাইসাব। ই 100টা ভোট আপনার বাক্সত পড়ছে। কিতা রে? কোন হিসাব আমারে দিরে? তোর বাড়ি থাকি যুদি 170 ভোট আমি পাইয়া থাকি, তে আমার বাক্সত 113টা কেনে? ই কুন মুঠো ফালাইলে আমারে? ওই রে বা কটাই ভাই, ওই, ওই। আমার বাড়িত বিতা আমার লগে বেইমানি করলো নি? হ্যাঁ? না, না, এরা তো করার কথা নায়। ওই যে ইলেকশনর সময় মাস্টার অকল আয় না নি? যে তারে ইন্টারভিউ ছাড়া আনিলিছে, ইন্টারভিউ ছাড়া আনিলিছে। আর তাই কোন হাত গোল করে দিছে ভাইসাব। হুন, তোরে এখান কথা কই। কটাই ভাই, কউক্কা, কউক্কা। আমি তো আপনার সকল কথা হুনি। কিতা কইতা কউক্কা। বালায় বালায় আমার বাড়ি থাকি যাগি, নাইলে থাবড়াইয়া নাকে মুখে অবস্থা খারাপ করিলিমু। ভাইসাব, আমি তো থাবড়া খাইবার মতো কুনু কাম করছি না। না করছি কউক্কা চাইন। না, ইখান একবারে হাছা কইছো। থাবড়া খাওয়ার মতো কুন্তা করছত না। তবে গুতা খাওয়ার মতো, বারো, ও, কটাই ভাই, কটাই ভাই। গুলামর গুলাম, অত বড় বেইমান। দেখবা নে, কত বড় বেইমানি করছে। গুলাম খানর। 170টা ভোটর মাঝে আমারে দেয় 113টা দিয়া। চাই যে সাতা দি হিসাব দিলেই তো। গুলামর গুলাম। এরে, এই, কই গেলে? ভাতিজা, মারে যে অনেকদিন পরে লইয়া আইছো, খুশির ঠেলায় আছরায়, ইখান বুঝরাম। ও ভাবি, কটাই ভাইসাবরে আমি কত করি বুঝাইছি, ও তো তুমার তান ঘর থাকি বার অইয়া আইলাম। বুলে নিজর বউ, আনিলাও। রাগ গুসা করছইন তো কিতা অইবো, আনিলাও। তাইন আমারে কইন আমি যাইতাম, কউক্কা চাইন। আমি কিলা আপনার লগে যাইতাম, রিস্কাত কিতা একলগে বইতাম পারমু নি? এটা শরমর ব্যাপার আছে না নি? তাইন আমারে আরো ধমক মারইন ভাবি, বুঝছইন নি? ভাইসাব, মনে কিচ্ছু নিবা না। আপনার ভাইসাবর লগে আমার ফোনে আলাপ অইছে। না, না, ই ফোনে তো আলাপ অইবো ভাবি, প্রেম প্রীতির ব্যাপার স্যাপার। এ, অঙ্ক মুখ কর। ব্যাপার অইছে, আপনারা তো একটা মূল, ওই, মিল মহব্বত আছে, বুঝছইন নি? জামাই আর বউয়ে যদি মিল মহব্বত না থাকে, তে তো সংসার সুখী রইতো না। আপনারা গুফে গুফে এইগু ঠিক আছে, কিন্তু আমার লগে ইলা মাতলা নে কটাই ভাই, আমি তো ব্যাপারটা বুঝলাম না। আচ্ছা, ইতা বাদ দেন। ভাইসাব, দোয়া করবা, আমার ফুয়ায় সামনে মেট্রিক পরীক্ষা দিতো। ও ভাবি, তার তো অইলো কি তার ছিড়া। বুঝতাম যদি এক একটা তার বালা, তে বুঝলাম নে একটা সাবজেক্ট পাস করবো। তার তো সব গেছে ছিরা, মানে সব সাবজেক্টে ফেল মারবো। আরে বাবা, আমার চউখ গালি দিছে। আচ্ছা রে বাবা, তুমি কিচ্ছু মনে করিও না, আমি তার বাপরে কইমু নে। আগর তো নাই নাই গো পিয়ারি, বুঝছত নি? নাইলে এক আছাড় মারি মারি ফালাইলাম অনে। অলান শক্তি অইছে নি? দেখি মারো চাই, মারো, মারো তে। অখন মারো না কেনে? মারো আছাড়। দেখি তুমার ক্ষমতা। মনটায় কয় গো পিয়ারি, মনটায় কয় যে কিতা করতাম। মনটায় কিতা কয় জানো না নি? তুমার মনটায় কয় আমারে ধরিয়া আছাড় মারি দিতায়। মারো, আমি তো রাজি আছি। মারো আছাড়। ও, দেখছাইন গো পিয়ারি, কছাইন, তুই তো অখন আমার লগে কুনু অন্যায় করছত না। তোরে আমি মারতাম নে, কছাইন। তে তুমি বাড়ি থামায় কইলায় কেনে আমারে আছাড় মারতায়? তোর গেছে আমার বেজে অইছে গো বইন, বেজে অইছে। আমি তো তোর কথা কইছি না বে। আমি তো কইছি ওই মাইলেনরা কটাই ভাইর ফুয়া যে ফটিক, আমারে কুস্তিত লইয়া পড়ি গেছে তার মার সামনে। ও দেখ, আমার টাটা পড়ছে গেলা, ও দেখ, এই চোখ নষ্ট করিল। এই তেরা, জি? আমার ফুয়া বুঝছে না রে বাবাই, তোর বেশি ক্ষতি অইছে নি? ভাই, কটাই ভাই, মনে হয় কুন্তা অইছে না, আর মনে হয় অই গেছে, বুঝছো নি? ও তো অখন তো আমি চউখে দেখরাম না, আমারে মনে হয় লইয়া মেডিকেল যাওয়া লাগবো রে ও ভাই। ওই রে ভাই, চউখ করি কথা, আগে ডাক্তারো যা। অনে টেকা, আগে পালাও, জলদি যা। না, ই তো দিবায় রে ও ভাই, আর তুমি অইলায় গি দেওরার ঘরর ফুয়া, বুঝছো নি? কিতা করবায়? মুমিনর ঘরো কমিন এগু অই গেছে। এ তেরা মিয়া। জি? তুই আমার ঘরো কমিন কইলে নি? কটাই ভাই, ই তো মুখ দি কইছি রে ও ভাই, মন থাকি তো আর কইছি না। ওই যে মাতবে না রে বা তেরা মিয়া, আগে যা, ডাক্তারো যা, ডাক্তারো যা, সকাল যা। আচ্ছা রে ভাই, আসসালামু আলাইকুম। আচ্ছা, হ্যাঁ? তুমি বাড়িত আইলে দুয়া চউখ বালা লইয়া। তাই নাই তো তুমি ফট করি এক চউখ কানা করিলায় কিলা? এই মাইলি নরি, কঠিন জমানা। এই দুনিয়াত বাঁচতে অইলে যুদ্ধ করি বাঁচা লাগে, কত কৌশল করা লাগে। কৌশল না করলে ইলা 1000 টেকা পাইলায় নি, পাইলায় নি? তুমার বাপর গুতে দেখছিলায় নি 1000 টেকা? হ্যাঁ? না, তুমার বাপর গুতেও দেখো তুমি। বিয়া অইয়া আইছি মান্তি ধরি খালি দেখরাম মানষরে ঠগাঠগি, ঠগাঠগি কররায়। দেখরায় নি, দেখরায় নি, আরে বাইশ রে বাইশ, কি পাওয়ার দেখরায় নি, হ্যাঁ? তুমার কু বুলিয়ে, সু বুলিয়ে কিতা ইলা টেকা আইবো নি, ইলা টেকা আইবো নি? এই গন্ধটা, তুই গন্ধ হুনতে কিতা? তুই তো ইতা টেকা যদি গন্ধ হুনো, তে তোর বমি আইবো। হুনো সোনারা, ফুয়ারে বুঝাও, কেন কুনদিন আমারে আরো বড় ধরনর ফাঁসাই লইবো গিয়া, বুঝছো নি? হারছিল আর বেটার চউখ নষ্ট করিয়া। হেউ যে কিতা লাগি তান বেটারে দেখতো পারে না, আল্লায়উ জানইন। হেনু খুব বালা এর লাগি, তুমারে কয় হে লইয়া আইতো গিয়া, তাও এক রিক্সায়, কত বড় খারাপ। অউ মানুষটা তুমারে ইলেকশনো খাড়া করিয়া ফেল মারাইলো, এরপরেও তুমি অগুর লগে চলো। এরে হুনো, ছোট থাকি দুইওগু একলগে বড় অইছি, এর লাগি একটা মায়া অইগেছে তারে দিয়া, ইতা তুমি বুঝতায় নায়। আর তো কেউ নাই তুমারে মায়া করার, ঘরো তো ইয়া বাড়া নজর। ইয়াল্লা রে সোনা, তুমি কানো খারাপ করিও না, তুমার ভাগ আমি কেউরে দিতাম নায়, তুমার মায়া তুমারেউ করমু। তে তুমি আমারে আনাত গেলায় না কেনে? ও সোনা মাই গো, তুমার গুণধর ফুয়ারে জিকাও। আমারে না কইয়া নাচি নাচি আনাত গিয়া আরক বেটার চউখ কানা করছে, বুঝছো নি? তুমি তো খালি আমারে দুষিলাও, দুষবার এক কুকা পাইছো আমারে, আর আমারে দুষিয়া বইরো তুমি। তুমি কি কারবারি গো? 99, 99টা মারলাম, একটাও লাগলো না, একটাও লাগলো না। কোসা, ইখান হাছা নি? তারে কে জিকা? বুড়া বেটারে ইলা মারলে কেনে, কুস্তি ধরিয়া লইয়া পড়লে কেনে? এই, আমারে কয় আমি বুলে তার ছিরা, আমার মাথার বুলে তার সবটি ছিরা, তে তারে মারমু না নি? চাচা, এ ভাতিজা। শুনলাম আপনার বুলে চউখ গলি গেছে। অয়, অয়, চউখ তো নমরুদর ফুয়া এক টিপা মারি গলিও লিছে মনে হয়, মনে হয় গলি গেছে, কারণ অইলো চিকিৎসা চলে টাউনো। আমার প্রায় 1 লাখ টেকা খরচ পাতিছে, বুঝছো নি? তো ইনো কিতা কররায়? অগুর কান্দাত বইছো? ও, বইতে আছে। গালি লিব, গালি লিব। তোমার, আমি তোর লগে মাতরাম না বেটা, দূর যা, দূর যা, তোর লগে মাতরাম না। ও, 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 কিতা অইছে? না, না, বাবা, কিতা অইছে তোর? ইবা দৌড়স কিতার লাগি? মুরব্বি বেটারে লিয়া দৌড়স কিতার লাগি? আমার চাচিরে কই, কিতা লাগি অইতো? তোরে কইছে না, আমার লগে মাতছে। তুই চিন্তা করিস না। তুই ব না, তুই ব, আমার কান্দাত ব না। চুপ! মারিস না, মারিস না ইলা। দৌড়িস না, ব না, আমার কান্দাত ব, করি আমরা, ব। ব না। এরে, তেরা মিয়ায় তো আমার গেছ থাকি নায় নায় করিয়া বউত পয়সা নিল। চকুর মাঝে এমন কিতা অইলো, বুঝিয়া উঠতাম পারলাম না। আমি একখান কথা কই, তুমি এক কাম করো, তুমি একবার ডাক্তারর কাছে লইয়া যাওগি, দেখো গিয়া ডাক্তারে কিতা কয়। হে তো আমারে সুযোগ দেয় না, হে তো চায় একলাউ হে ডাক্তারো যাইতো। তে আর টেকা দিও না, টেকা দেওয়া বন্ধ করো। কটাই ভাই, আজকে তো ডাক্তারো যাওয়ার তারিখ, বুঝছো নি? ওই, ওই। ও, ব্যাপার অইছে, আজকে তো বড় বড় কইছে পরীক্ষা দিব, গত সপ্তাত কইছে। তো একটু বেশি খরচর দরকার ভাই, টেকা একটু বলাইয়া দিতে অইবো। একবারে হাছা কইছো, যেহেতু বড় পরীক্ষা, বড় হকলতা, তোর যত টেকা চকুর তলে যায় আমি দিমু, তবে শর্ত একটা আছে, আমি কিন্তু লগে যাইমু। কটাই ভাই, তুমি আমারে অত বিয়াদব ভাবছো নি? আমি যে ডাক্তারো তোমারে নিয়া কষ্ট দিতাম, হ্যাঁ? আমি অত বিয়াদব না। আর আমি হিজাত বেটা নায়, বারবার তুমি আমারে খিরাইতায়। আমি ডাক্তারো গিয়া বুঝতাম অইবো তোমার চকুর মাঝে কি জাতর ঠাটা পড়লো। না, ঠিক আছে। না ভাই, যাইতে অইলে তো যাইবায়, কুনু সমস্যা নাই। টেকা আপনার, আমি যে খালি নিলাম, অন্যান্য নিয়া ডাটা, এটা তো বুঝা লাগবে। ওই। ঠিক আছে, যাইবা নে, ডাক্তারে মাইন্ড করতে পারে বেশি মানুষ লগে দেখলে, ও তো আছি, কিচ্ছু নাই। তার আমি যাইমু। আচ্ছা, আমি রেডি অইলাম। ওই, তুই রেডি অইয়া এগিয়ে যা। দেখছো নি, তার সুর লামছে কিলা। তোমার কথাও ঠিক। ওমা, কিতা অইলো? বালা আফতায় বারইয়া গেলায়। আইলায় মন খারাপ লইয়া। কিতা অইছে? আইজ থাকি রুজির পথ বন্ধ অইগেছে। কটাই ভাইয়ে কইন আমার লগে অখন থাকি ডাক্তারো তাইন যাইতা। কইবা না নি কও চাই? হুনো, বালা এখান কামো লাগো। হালাল রুজি করো। ইতা ধান্দা বান্দা ছাড়ি দেও, বালা অইবো। পিয়ারি, তোমার ব্যবহারে আমি খুব কষ্ট পাইলাম, বুঝছো নি? খুব বেশি কষ্ট পাইলাম। আচ্ছা, কও চাইন, আমি যত ধান্দা মান্দা করি, রুজি করি, আমার হেজাত কিতা আমি একলা দেই নি? তোমার মটকিত তুমি দেও না? আমি তোমার বউ, তুমি আমারে বিয়া করি আনছো। আমার খানি, কাপড় চোপড় তুমি দিতায় না, তে আরক বেটায় দিতো নি? আচ্ছা, হুনো চাইন, তুমি আমারে পেট মটকির কইলায় কিলা? না, না, মটকি কইছি তো ঠিক আছে, যে বেটি হেজালাখান খায়, বুঝছো নি? হেজালাখান হেজাত দেয়, এগুরে তো মটকি কইমু, বুঝছো নি? ও তেরা। জি, কটাই ভাই। তোর নু চউখ দেখি বড় বালা। আমার চউখর সামনে গেলে তোমার ঠাটা পড়ি যায় নি চউখর মাঝে? না, না, কটাই ভাই, ব্যাপার অইছে কিতা, অউ একটু আগে আল্লায় আমার শেফা করছইন ভাই, বুঝছো নি? নয়ন ভালা অইগেছে। চুপ! কটাই ভাই, অখন থাকি আর ডাক্তারো যাওয়া লাগতো না ভাই। চউখ ভালা অইগেছে। হুন, তোরে মায়া করি, আর মায়া করি করি তুই আমারে অত বেইমানি করি আমার গেছ থাকি টেকা নিলে। এই, এই বেইমান, অখন যুদি আল্লায় তোর হাছাউ একটা অঙ্গ নেয়গি, তো তুই কিতা করবে? বেইমান খানো, বেইমান। এই, আমার লগে আইস না, করলাম। লগে আইস না। এই, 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 কই যা? আব্বা, আব্বা, তোমারে ঠকাইয়া তেরা মিয়া যত টেকা নিছে। আচ্ছা, খাড়া, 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 খাড়া। তুই তো সব খালি নিতে। খাড়া। ওরে, পারে না। বাপর ভাই, চাচা, বিয়াদবি করিও না। আব্বা, তাইন আমারে কয় পাগল। তাইন তান চউখ দেখাই দেখাই যত টেকা নিছে আব্বা, আইজকু তান দুই চউখ আমি গালাই দিতাম আব্বা। এরে, এরে, হুনো, আব্বা। হুনো, বাপর কথা হুনরায় না, শালানু বারিন্দাত বান্ধিয়া থইমু। জানো নি? যাও, যাও, যাও। এই তেরা মিয়া, হ্যাঁ? গেল হইবে। বেইমান গেছে কি? ও বউ, বউ, ও, আমারে কয় বুলে, আমার চউখ হাছাউ গালিল তখন কয়। আল্লাহ, তুমি নু আমারে অখন ডর দেখাই মারিলিছলায়। তুই মরি যা, তুই মরি যা, কুনু সমস্যা নাই। দরকার অয় আমি আরো বিয়া করমু। হারামজাদা আমারে মারিয়া আছিল। ও মা, ই কিতা কও? কে তুমারে মারিয়া আছিল? হে কয় হাছাউ বুলে আমার চউখ নষ্ট করিলিতো, অউ কটাই ভাইর ফুয়ায় কয়। তে কইবো না নি তে? অতদিন ধরি তার বাপর কাছ থাকি মিছা মাতি মাতি টেকা আনলায় কেনে? হে, হে? এই, আমি খালি খাইনি? এই যে বাটপারি করি টেকা আনি বলে, আমি খালি খাইনি? তোর হেজাত না? তোর হেজাত না? কানো কানো দরবার করিও না, নাইলে খুব অসুবিধা অইবো কিন্তু। ও সোনা মাই, আমার বউ ইয়া তুই, আমার বউ ইয়া চউখ রাঙ্গাইছত, হগিও দৌড় দৌড়িয়া, তুইও দৌড় দৌড়িয়া, তুইও দৌড় দৌড়িয়া। কিতা পাইছত? মার, মার, মার। আমার চউখ শেষ গো, আল্লাহ গো। ও সোনার মা। চুপ, চুপ, চুপ। চুপ, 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 চুপ। এই, উঠ, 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 উঠ। ঘটনা ঘটে গেছে। উঠ, উঠ, উঠ। ও, কটাই ভাই, কটাই ভাই। ইয়াল্লা, ইয়াল্লা। ও, কটাই ভাই। আমার চউখ শেষ। এই, চিল্লাইস না, চিল্লাইস না, মানতে কিতা? ও, চিল্লাইস না বে, চিল্লাইস না, চিল্লাইস না। আল্লাহ রে। রক্ত, রক্ত বার হইছে। দেখ, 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 রক্ত বার হইছে। ও, রক্ত, দেখ, দেখ। দেখরায়নি, মাইলে নেউরায় আমারে কিলা ঠকাইলো। আমি তারে অত বিশ্বাস করতাম। কার কথা কইরায়? আর কার কথা? অউ তো তেরার কথা। দীর্ঘদিন একলগে থাকছি, এর লাগি তারে আমি অত মায়া করি, কিন্তু হে আমারে অলা ঠকাইতো আছিল নি? কও চাই তুমি। আচ্ছা, কিতা করবায়? সব তো আর সমান নায়। আপনেও আপনার ফুয়ারে বুঝাইন কি, তাইনর লগে যেন আর বিয়াদবি না করে। না, না, বিয়াদবি করতো কেনে? আর হেও তো বেশি ভালা, এর লাগি তার লগে লাগে। তেরা মিয়া, কিতা অইছে রে? কটাই ভাই, অউ দেখউক আমার পাপর ফল। সামান্য রাগারাগি করিয়া ধাক্কা মারি দিছলাম, মনে হয় আমার বউর চউখটা গেছে গি রে বা ভাই। এই, তাইরে লইয়া কুন ডাক্তারো গেছো? অউ তো বাজারো নুনা ফার্মেসিত গেছলাম ভাই। না, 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 দরকার অইলে তুই টাউনো যা। ভাই, নুনা ভাইয়ে কইছইন, চউখর অবস্থা ভালা নায়, টাউনো যাইবার লাগি। আপনে তো জানইন আমার টেকা নাই, আমি কইছলাম কিতা, আমার ভিটা অর্ধেক আপনে নিতাগি, এরপরেও টেকা দিতা, আমি আমার বউর চউখটা বাঁচাইতাম রে ভাই। কিতা কইলে? তোরে আমি সাহায্য করতাম? হুন তেরা মিয়া, হুরুমান থাকি তো যুগ একলগে থাকি। তোর আপদে বিপদে সব সময় আমি আছি। আর এত বড় বিপদো আমি তোর লগে থাকতাম না, তুই ভাবলে কিলা? যত টেকা যায়, চকুর চিকিৎসা কর, সব টেকা আমি দিমু। তোর জাগা আমার নেওয়া লাগতো নায়। তুই আমারে অত ছোট লোক ভাবলে নি তেরা মিয়া? ভাবি, আমি আপনারার লগে কত বাটপারি করছি, আমার ই বিপদর সময় আপনারা আমারে মাফ করি দেউক্কা। ছি ছি, তুমার ই বিপদর মাঝে ইতা অখন মাতো না চাই। এরে এক কাম করো, তুমি অউ স্টিল থাকি টেকা 10,000 ফট করি লই যাও। যাও, ফট করি লই যাও। এই ভাই। ই কামটা করলে কিলা? আপনার ফুয়ায়, আমি মনে করছি মারি দিবা আমারে, এর লাগি আমি দৌড় দিছিলাম। আনছুন, তবে ঘুরা। এরে, হুন তেরা মিয়া, তোরে আমি বিপদো শরম দিতাম চাইরাম না। আমি জানি তুই তোর ভুল বুঝতে পারছস। উপরআলায় বিচারকর চেয়ারো বইয়া সব জিনিস দেখইন, সব জিনিস বিবেক বিবেচনা করইন। তুই তোর ভুল বুঝতে পারছস। যা, সকাল যা, আগে ডাক্তারো যা।